ఏడ్చాక నీకు ఏడ్చి అక్కు కూడా కోల్పోయినావు. నేను ఇప్పటికీ నీకు ఛాన్స్ ఇస్తున్నా. నీకు నాకు తెలిసే కదా. ఎట్లా మాట్లాడతావు మళ్ళీ? నేనేం తప్పు చేయలేదంట, నువ్వేందో పెద్ద డిప్ అన్నట్టు. మేము అంత ఎర్రిపుంటున్నారు. బర్రెపాలు ఆయన నీకెంత బల్పు ఉంటే ఎమ్ము పాలు ఆయన నాకెళ్తున్నారా? నా కొడుకు టేబుల్ తీస్తారా? నువ్వు గాడ్ ఫాదర్ అయితే నీ అమ్మ మగుని లాగు తిరిగారా? నా కొడుకు ఇంకోసారి నాయకులు కూడా కొట్టారు మనం. నాటకాలు ఆడుతున్నావా నువ్వు? అంత సిన్సియర్ గా చేసి ఎట్లా మోసం చేస్తావా నువ్వు? మనుషులు రావా రావా? నాగరాజు గారు వేసుకోండి.